Today we'll be looking at Psalm 46 that reminds us that we do not have to encounter life all on our own. และวันนี้เราก็จะศึกษาในพระธรรมสดุดีบทที่46ที่ได้สอนนะว่าเราจะไม่เผชิญกับชีวิตด้วยตัวของเราเอง But God is a very present help for us. แต่พระเจ้านั้นเป็นพระผู้ช่วยที่พร้อมในยามยากเสมอ As a result of that truth, we do not have to be anxious about the future. และด้วยความจริงประการนั้นเราไม่จำเป็นที่จะต้องกังวลอะไรเกี่ยวกับอนาคตของเรา Nor do we have to be afraid of the future. ไม่เราไม่จำเป็นที่จะต้องกังวลเกี่ยวกับอนาคตของเรา But instead, we can encounter the future knowing that God is our helper.In times of uncertainty, แต่เราสามารถรับรู้ได้ว่าพระเจ้าคือพระผู้ช่วยของเราในยามที่เราพบเจอกับความทุกข์ยาก Let's take a moment and let's ask the Lord for His blessings on our time together. ให้เราใช้เวลาสักครู่ในการขอการทรงนำจากพระเจ้านะครับ Our Heavenly Father, we thank you for today. ข้าแต่พระบิดาเราขอบพระคุณพระองค์สำหรับWe thank you for your word that is recorded in Psalm 46. เราขอบพระคุณพระองค์สำหรับพระคำของพระองค์ในสดุดี We pray, Lord, that you would open our minds to understand what you have to say to us today. เราขอพระองค์ที่ทรงเปิดใจเราที่จะเรียนรู้พระคำของพระองค์ที่จะกล่าวกับเราในวันนี้ Help our hearts to be attentive and listening. ที่จะให้จิตใจเรานั้นถ่อมลงและฟังพระองค์And help us to obey what you have to say. ที่จะให้เราเชื่อฟังสิ่งที่พระองค์ทรงสอนเรา So that everything that we think and everything that we do would honor you. และจะให้ทุกสิ่งที่เราทำและทุกสิ่งที่เราคิดจะเป็นที่ถวายเกียรติแด่พระองค์ We pray these things in Jesus' name. เราอธิษฐานทูลขอสิ่งเหล่านี้ในพระนามพระเยซูคริสต์เจ้า Amen. Amen. We want to take a moment this morning as we begin, and we want to read Psalm 46, verses 1 to 11 in the whole context. แล้วเราจะใช้เวลาสักครู่ในการอ่านสดุดีบทที่46ด้วยกันนะครับในสดุดีบทที่46ข้อ1ถึงข้อ11 I like the idea of us standing and reading both the English and the Thai together, so I want us to do that.ก็ผมก็ชอบลักษณะที่เราจะยืนขึ้นพร้อมกันแล้วก็อ่านทั้งภาษาไทยและภาษาอังกฤษพร้อมกันนะครับ So please take out your bulletin insert. It has English on one side and Thai on the other side, and let's stand together. ขอให้เราดึงใบแทรกออกมานะครับจะมีภาษาไทยอยู่ด้านหนึ่งและภาษาอังกฤษอยู่ด้านหนึ่งให้เรายืนพร้อมกันครับ We'll read the English and the Thai together. เราจะอ่านทั้งภาษาอังกฤษและภาษาไทยพร้อมกัน Ready?One, two, three. God is our refuge and strength, a very present help in trouble. Therefore, we will not fear, though the earth should change, and though the mountains slip into the heart of the sea, though its waters roar and foam, though the mountains quake in its swelling pride, Selah. There is a city whose streams make glad the city of God, the holy dwelling places of the Most High. God is in the midst of her. She will not be moved. God will help her when morning dawns.The nations made an uproar, the kingdoms tottered. He raised his voice, the earth melted. The Lord of hosts is with us. The God of Jacob is our stronghold, Selah. Come, behold the works of the Lord, who has wrought desolations in the earth. He makes wars to cease and to the ends of the earth. He breaks the bow and cuts the spear in two. He burns the chariots with fire. Cease striving and know that I am God. I will be exalted among the nations. I will be exalted in the earth. The Lord of hosts is with us.The God of Jacob is our stronghold, Selah. พระเยโฮวาห์จอมโยธาทรงสถิตกับเราทั้งหลายพระเจ้าของยาโคบทรงเป็นที่ลี้ภัยของพวกเรา Thank you. May be seated. ขอเชิญทุกคนนั่งลงครับ This psalm, like most other psalms, expresses many truths about life and about God. ซึ่งในพระธรรมสดุดีบทนี้ก็คล้ายๆกับบทอื่นๆที่แสดงถึงชีวิต
และเกี่ยวกับพระเจ้านะครับ We're not going to look at all of these truths today, but I do want us to focus upon verse 1 and the first part of verse 2. ซึ่งวันนี้เราไม่ได้ที่จะดูทั้งหมดในความจริงทั้งหมดนี้แต่ว่าเราจะเน้นไปที่ข้อ1และส่วนที่1ของข้อ2นะครับ Notice in your bulletin insert the main verse Psalm 46 verses 1 and 2. ซึ่งข้อพระคัมภีร์หลักก็คือสดุดีบทที่16ข้อ1และส่วนแรกของข้อ2 Which says this God is our refuge and strength a very present help in trouble therefore we will not fear พระเจ้าทรงเป็นที่ลี้ภัยและเป็นกำลังของข้าพระองค์ทั้งหลายเป็นความช่วยเหลือที่พร้อมอยู่ในยามยากลำบากฉะนั้นเราจะไม่กลัว As human beings you and I have the tendency to be fearfulAnd worried about our circumstances that we encounter in life. ในฐานะที่เราเป็นมนุษย์นั้นก็มีความเป็นไปได้ที่ทั้งคุณและผมจะมีความรู้สึกกลัวและรู้สึกกังวลเกี่ยวกับอนาคตในชีวิตของเรา We tend to feel many times that we are alone and that there is no one that can help us. บ่อยครั้งที่เรารู้สึกว่าเรานั้นโดดเดี่ยวแล้วเหมือนจะไม่มีใครที่สามารถช่วยเราได้ And that we have to encounter the circumstances of our life alone.และเราต้องเผชิญกับสถานการณ์ต่างๆในชีวิตของเราด้วยตัวของเราเอง But the Bible is clear แต่พระคัมภีร์ก็ชัดเจนครับว่า That there is a God who loves us ว่ามีพระเจ้าที่ทรงรักเรา And a God who desires to have a relationship with us where we do not have to fear และมีพระเจ้าที่ปรารถนาจะมีความสัมพันธ์กับเราและเราไม่จำเป็นที่ต้องกลัวอะไร We don't have to worryเราไม่จำเป็นที่จะต้องกังวลอะไร Where we don't have to feel that we are alone เราไม่จำเป็นต้องรู้สึกว่าเรานั้นโดดเดี่ยว These are some of the truths that we find in this passage that we want to talk about today และนี่ก็คือความจริงบางประการที่เราพบในพระธรรมสดุดีบทนี้ที่เราจะดูด้วยกัน As we begin to open our minds to this subject I want to ask you to think with me about what causes your heart to be stressedแล้วก่อนที่เราจะเริ่มศึกษาในพระธรรมนี้อยากให้ทุกคนจะคิดว่าอะไรคือสิ่งที่ทำให้เรามีความกังวลกังวายใจ What causes you to worry and to have anxiety in your life อะไรที่ทำให้เรานั้นมีความกังวลในชีวิตของเรา What are the things that cause you to be fearful อะไรที่ทำให้เรานั้นรู้สึกกลัว A very frequent teaching and command in the Bible is to not worryและมีคำสอนที่เราพบบ่อยๆในพระคัมภีร์ก็คืออย่ากังวล To not be anxious อย่ากังวลกังวาย To not be afraid อย่ากลัว These are common teachings and commands that we find in the Bible และนี่ก็คือเป็นเหมือนคำสอนทั่วไปที่เราพบในพระคัมภีร์ There are probably hundreds of times that these teachings are written throughout both the Old Testament and the New Testament.ก็จะเป็นนับร้อยครั้งเลยที่เราพบคำสอนเหล่านี้ในพระคัมภีร์ทั้งพันธสัญญาเดิมและพันธสัญญาใหม่ You see God knows that we humans are fragile and easily troubled จะเห็นได้ว่ามนุษย์เรานั้นมีความเบาบางและง่ายที่จะพบเจอกับปัญหาต่างๆ And when we are troubled and we're anxious and worried about things our eyes tend to drift away from God and away from trusting in God และเมื่อเรามีความกังวลเกี่ยวกับปัญหาเหล่านั้นจะทำให้ชีวิตเราหรือตาใจเรานั้นห่างไปจากพระเจ้าและความไว้วางใจในพระเจ้า We forget the truthThat God desires to be our refuge. และทำให้เราลืมถึงความจริงที่ว่าพระเจ้าปรารถนาที่จะเป็นที่ลี้ภัยให้กับเรา We forget that God wants to be our source of strength. เราลืมไปว่าพระเจ้านั้นปรารถนาที่จะเป็นแหล่งของกำลังของเรา We forget that we do not have to be afraid because we can call on the God who is all powerful to help us.เราลืมไปว่าเราไม่จำเป็นต้องกังวลอะไรเพราะเราสามารถจะร้องขอความช่วยเหลือจากพระเจ้าผู้ที่เต็มไปด้วยกำลัง You and I do not have to encounter life alone
ทั้งคุณและผมเราไม่จำเป็นที่จะต้องเผชิญกับชีวิตด้วยตัวของเราเอง It is far better to call on God to be your source of refuge to be your source of strength to be the God you call upon when you're in trouble มันจะเป็นสิ่งที่ดีกว่าถ้าคุณนั้นแสวงหาพระเจ้าเรียกร้องขอความช่วยเหลือจากพระเจ้าที่จะเป็นแหล่งของกำลังให้กับเราเมื่อเราพบเจอกับความทุกข์ยาก And God will replace that fear with courage and strength and trust in Him. และพระเจ้าจะแทนที่ความกลัวเหล่านั้นด้วยความรักและด้วยกำลังที่มาจากพระองค์ I want you to take a moment. I want you to look at your outline in the bulletin insert here. ขอให้เราดูในใบแทรกของเรานะครับ I want you to notice truth number one that we recorded for you. ให้เราดูที่ความจริงประการที่หนึ่ง Says this, God, Elohim, wants to be your refuge. พระเจ้าประสงค์ที่จะเป็นที่ลี้ภัยของคุณ The Hebrew word for refuge in Psalm 46 is makecha. ในพระคัมภีร์ภาษาฮีบรูคำว่าที่ลี้ภัยนั้นใช้คำว่า make and it really it's okay I didn't pronounce it correctly I'm sure either it means a place of safety and protection ซึ่งที่ลี้ภัยนั้นก็หมายถึงสถานที่ที่ปลอดภัยและมีการปกป้อง I want you to notice how it's also used in Psalm 62 verses 5 to 8 อยากให้เราดูในสดุดีบทที่6 12 ข้อ 5 ถึง 8 ด้วยเช่นกัน Notice what it says My soul wait in silence for God only for my hope is from him He only is my rock and my salvation my stronghold I shall not be shaken on God my salvation and my glory rest the rock of my strength my refuge is in God Trust in Him at all times, O people. Pour out your heart before Him. God is a refuge for us. จิตใจของข้าพเจ้าจงคอยท่าพระองค์แต่องค์เดียวเพราะความหวังของข้าพเจ้ามาจากพระองค์พระองค์เท่านั้นทรงเป็นศิลาและเป็นความรอดของข้าพเจ้าเป็นป้อมปราการของข้าพเจ้าข้าพเจ้าจะไม่หวั่นไหวความช่วยให้รอดและสง่าราศีของข้าพเจ้าอยู่ที่พระเจ้าศิลาอันทรงมหิทธิฤทธิ์และที่ลี้ภัยของข้าพเจ้าคือพระเจ้าประชาชนเอ๋ยจงวางใจในพระองค์ตลอดเวลาจงระบายความในใจของท่านต่อพระองค์พระเจ้าทรงเป็นที่ลี้ภัยของเรา Notice also what Isaiah chapter 4 verse 6 says และให้เราดูในอิสยาห์บทที่4ข้อ6เช่นกัน There will be a shelter to give shade from the heat by day and refuge and protectionfrom the storm and the rain จะมีพระพลาทำร่มกลางวันบังแดดและเป็นที่ลี้ภัยและที่กำบังพายุและฝน When you're fearful and you're feeling like you're in danger who do you turn to for safety and for protection ตอนที่เรารู้สึกกลัวและรู้สึกว่าเราอยู่ในสถานการณ์ที่อันตรายใครที่เราจะเข้าหาThe psalmist is encouraging us to turn to God and let Him be our place of refuge and safety. Run to Him for your protection. และผู้เขียนสดุดีก็ได้หนุนใจเราที่จะเข้าหาพระเจ้าแล้วก็แสวงหาที่ลี้ภัยในพระองค์และความปลอดภัยในพระองค์และเข้าหาพระเจ้าสำหรับการปกป้อง I think it's also important to know thatThe word used here for God in the Hebrew word is Elohim. อยากให้เป็นสิ่งที่สำคัญที่เราจะเข้าใจในบริบทนี้ว่าคำว่าพระเจ้าในภาษาฮีบรูในบทนี้ใช้คำว่า Elohim. It is the most common word used in the Old Testament for God, but its inherent meaning in the word Elohim carries the idea of strength and power.แล้วซึ่งคำว่าอิโลฮิมนี้ก็เป็นคำที่ใช้บ่อยๆในพระคัมภีร์เดิมแต่ว่าในนี้เนี่ยหมายถึงกำลังและฤทธิ์อำนาจ
It's the word that is used in Genesis 1:1, which talks about the Creator who is full of strength and power and says, in the beginning, God, Elohim, created the heavens and the earth. และคำนี้ก็เป็นคำเดียวที่ใช้ในประถมกาลบทที่1ข้อ1ที่พูดถึงพระผู้สร้างที่ทรงพลังและฤทธิ์อำนาจซึ่งได้กล่าวไว้ว่าในประถมกาลพระเจ้าทรงสร้างฟ้าสวรรค์และแผ่นดินโลก The word for God in Genesis 1 verse 1 referring to this great powerful creator is that word Elohim ซึ่งคำที่ใช้แทนพระเจ้าในประถมกาลบทที่1ที่หมายถึงพระผู้ทรงสร้างที่ยิ่งใหญ่นั้นก็คือคำว่า Elohim And it is the same word that is used here in Psalm 46 saying that this strong and powerful God wants you to let him be your refuge แล้วก็เป็นคำเดียวที่ใช้ในสดุดีบทที่46นี้ที่กล่าวไว้ว่าพระเจ้าผู้ทรงเข้มแข็งและพลังอำนาจนั้นปรารถนาที่จะให้เราเข้าหาพระองค์เพื่อเป็นที่ลี้ภัย This all powerful God wants you to choose to run to him for your protection พระเจ้าที่เต็มไปด้วยฤทธิ์อำนาจและกำลังนั้นปรารถนาให้เราที่จะเลือกพระองค์เพื่อที่จะไปแสวงหาที่ลี้ภัย He wants to protect and to bless youพระองค์ปรารถนาที่จะปกป้องเราและอวยพรเรา Not only does this psalm teach us that God wants to be your refuge, it teaches us another truth that I marked as truth number two. ซึ่งก็ไม่ใช่แค่ว่าพระเจ้าปรารถนาที่จะให้เราแสวงหาที่ลี้ภัยที่พระเจ้าแต่ว่ามีความจริงอีกประการหนึ่งใน And that is God wants to be your source of strength.ซึ่งความจริงประการที่สองคือพระเจ้าประสงค์ที่จะเป็นแหล่งแห่งกำลังของคุณ Sometimes our strength grows weary and weak ซึ่งบ่อยครั้งที่ความเข้มแข็งของเรานั้นก็มีการอ่อนล้าลง Sometimes we let ourselves get to the point where we're tired of struggling and just want to give up บ่อยครั้งที่เรานั้นปล่อยตัวเราจนพบเจอกับปัญหาและรู้สึกว่าเหนื่อยล้าเหลือเกินพร้อมอยากที่จะยอมแพ้แล้วBut it is in those times that God invites us to come to Him for strength. แต่ในเวลาเหล่านั้นที่พระเจ้านั้นปรารถนาที่จะเชื้อเชิญเราเข้ามาแสวงหาพระเจ้าเพื่อจะขอกำลังจากพระองค์ He is always ready and able to strengthen us when we turn to Him. พระเจ้าทรงพร้อมที่จะให้กำลังให้กับเราเมื่อเราแสวงหาพระองค์ Notice what Psalm 27 verse 1 says.ถ้าเราดูในสดุดีบทที่27ข้อ1 The Lord is my light and my salvation whom shall I fear The Lord is the strength of my life of whom shall I be afraid พระเยโฮวาทรงเป็นแสงความสว่างและความรอดของข้าพเจ้าข้าพเจ้าจะกลัวผู้ใดเล่าพระเยโฮวาทรงเป็นที่กำบังเข้มแข็งแห่งชีวิตของข้าพระองค์ Notice what Isaiah chapter 40 verses 30 and 31 say แล้วให้เราดูในสดุดอิสยาห์บทที่40ข้อ30 31เช่นเดียวกัน Though youths grow weary and tired and vigorous young men stumble badly yet those who wait for the Lord will gain new strength They will mount up with wings like eagles They will run and not get tired They will walk and not become wearyแม้คนหนุ่มๆจะอ่อนเปรี้ยวและเหน็ดเหนื่อยและชายชะกันจะล้มลงทีเดียวแต่เขาทั้งหลายผู้รอคอยพระเยโฮวาจะเสริมเรี่ยวแรงใหม่เขาจะบินขึ้นด้วยปีกเหมือนนกอินทรีและจะวิ่งและไม่เหน็ดเหนื่อยเขาจะเดินและไม่อ่อนเปรี้ยว Notice what Isaiah chapter 41 and verse 10 says ให้เราดูในอิสยาห์บทที่41ข้อ10ด้วยเช่นกัน Do not fearFor I am with you. Do not be anxious. Excuse me. Do not anxiously look about you. For I am your God. I will strengthen you. Surely I will help you. Surely I will uphold you with my righteous right hand. อย่ากลัวเลยเพราะเราอยู่กับเจ้าอย่าท้อแท้ใจเลยเพราะเราเป็นพระเจ้าของเจ้าเราจะหนุนกำลังเจ้าเราจะช่วยเจ้าเราจะชูเจ้าด้วยมือขวาแห่งความชอบธรรมของเรา Truth number one ความจริงประการที่หนึ่ง God Elohim
wants to be your refuge. พระเจ้า Elohim ปรารถนาที่จะเป็นที่ลี้ภัยของคุณ Truth number 2 God wants to be your source of strength. ความจริงประการที่2พระเจ้าประสงค์ที่จะเป็นแหล่งแห่งกำลังของคุณ Truth number 3 is this. God is close and wants you to call on him when you are in trouble.ความจริงประการที่3ก็คือพระเจ้าทรงอยู่ใกล้และประสงค์ให้คุณร้องขอความช่วยเหลือจากพระเจ้า Psalm 46 begins with these words God is our refuge and strength a very present help in trouble ในสดุดีบทที่46ได้กล่าวไว้ว่าพระเจ้าทรงเป็นที่ลี้ภัยและเป็นกำลังของข้าพระองค์ทั้งหลายเป็นความช่วยเหลือที่พร้อมอยู่ในยามยากลำบากฉะนั้นเราจะไม่กลัวGod is not far away. พระเจ้าไม่ได้อยู่ไกล But is very close. แต่พระองค์ทรงอยู่ใกล้ And desires that we choose that we will make a deliberate choice to turn and to call upon him when we are in trouble. แต่พระองค์นั้นปรารถนาที่จะให้เราเลือกที่จะเข้าหาพระองค์และได้รับการทรงนำจากพระองค์Listen to a few other verses from the Bible that have the same message. ให้เราดูในข้อพระคัมภีร์อีกตอนนึงที่มีความหมายคล้ายกัน Notice 1 Peter 5 verse 7. ให้ดูใน1เปโตรบทที่5ข้อ7นะครับ Cast all your anxiety upon him because he cares for you. จงละบรรดาความกังวลของท่านไว้กับพระองค์เพราะพระองค์ทรงห่วงใยท่านทั้งหลายListen to Philippians chapter 4 verses 6 and 7. และให้เราดูในฟิลิปปีบทที่4ข้อ6ถึง7 Be anxious for nothing, but in everything by prayer and supplication with thanksgiving, let your requests be made known to God. And the peace of God, which surpasses all comprehension, shall guard your hearts and your minds in Christ Jesus.อย่าทุกร้อนในสิ่งใดๆเลยแต่จงทูลเรื่องความปรารถนาของท่านทุกอย่างต่อพระเจ้าด้วยการอธิษฐานการวิงวอนกับการขอบพระคุณแล้วสันติสุขแห่งพระเจ้าซึ่งเกินความเข้าใจทุกอย่างจะคุ้มครองจิตใจและความคิดของท่านไว้ในพระเยซูคริสต์ Listen to James chapter 4 verse 8a ให้เราดูในพยากรณ์บทที่4ข้อที่8 Draw near to God and he will draw near to youจงเข้าใกล้พระเจ้าและพระองค์จะเสด็จสถิตอยู่ในท่าน Truth number 3 is this God is close and wants you to call on him when you are in trouble ความจริงประการที่3ก็คือพระเจ้าทรงอยู่ใกล้และประสงค์ให้คุณร้องขอความช่วยเหลือจากพระเจ้าเมื่อคุณพบกับความทุกข์ยากลำบาก The fourth and last truth that we want to talk about this morning from Psalm 46 is thisและในความจริงประการที่4ที่เราจะดูกันวันนี้ก็คือ God wants you to replace fear with courage and love and trust in our mighty God. พระเจ้าทรงประสงค์ให้คุณแทนที่ความกลัวด้วยความกล้าหาญความรักและความไว้วางใจในพระเจ้าผู้ยิ่งใหญ่ของเรา Remember how Psalm 46 begins with these words.ให้เราคุณจำได้ไหมครับว่าสดุดีบทที่46นั้นเริ่มยังไง God is our refuge and strength, a very present help in trouble. Therefore, we will not fear. พระเจ้าทรงเป็นที่ลี้ภัยและเป็นกำลังของข้าพระองค์ทั้งหลายเป็นความช่วยเหลือที่พร้อมอยู่ในยามยากลำบากฉะนั้นเราจะไม่กลัว Therefore, we will not fear.ฉะนั้นเราจะไม่กลัว We will not fear. เราจะไม่กลัว Fear is an emotion. ความกลัวนั้นเป็นอารมณ์ความรู้สึก We can choose to control that fear or we can allow that emotion to stop us from being brave and courageous and in stepping out in faith. เราสามารถที่จะควบคุมความกลัวนั้นได้หรือว่าเราจะอนุญาตให้ความกลัวนั้นควบคุมอารมณ์เราทำให้เราขาดความกล้าหาญหรือว่าห่างไปจากความไว้วางใจในพระเจ้า It is a choice that you and I have to make when we encounter this thing that we call life ซึ่งมันก็เป็นตัวเลือกที่เรานั้นต้องเลือกใน
ยามที่เราเผชิญกับ When that fear comes we come to a fork in the road that we have to choose what to do with that fear มันเหมือนเป็นอารมณ์ที่เรามาถึงทางแยกที่เราต้องเลือกแล้วว่าเราจะทำอย่างไรกับชีวิตตอนนั้น Notice a couple of passages from the Bible from Psalm and Hebrew look at Psalm 138 verse 3ให้เราดูในพระธรรมสดุดีบทที่138ข้อ3นี้กัน Psalm 138 verse 3 says this In the day when I cried out you answered me and made me bold with strength in my soul ในสดุดีบทที่138ข้อ3ในวันที่ข้าพระองค์ร้องทูลพระองค์ได้ทรงตอบข้าพระองค์พระองค์ทรงเป็นทรงเพิ่มกำลังจิตใจของข้าพระองค์Notice also what Hebrews chapter 13 and verse 6 says. ให้เราดูในพระธรรมฮีบรูบทที่13ข้อ6ด้วยเช่นกัน So that we confidently say, "The Lord is my helper. I will not be afraid. What will man do to me?" และจะให้เราที่จะกล่าวได้อย่างมั่นใจว่าเพราะว่าเราทั้งหลายจะกล่าวพระองค์ทรงเป็นผู้เป็นเจ้าของข้าพระองค์ข้าพระเจ้าจะไม่กลัวมนุษย์จะทำอะไรแก่ข้าพระเจ้าได้เล่า I don't know what you will do with the truth that you have heard today ซึ่งผมก็ไม่รู้ว่าคุณจะทำอย่างไรกับความจริงที่คุณได้เรียนรู้วันนี้ But as for me I will choose to turn to God as my refugeแต่สำหรับผมแล้วผมเลือกที่จะแสวงหาพระเจ้าเพื่อหาที่ลี้ภัย As for me I will choose to seek God as my source of strength สำหรับผมแล้วผมเลือกที่จะเลือกพระเจ้าที่เป็นแหล่งของกำลังของผม As for me I will choose to call on God who is a very present help in times of troubleสำหรับผมแล้วผมเลือกที่จะร้องขอพระเจ้าผู้เป็นความช่วยเหลือที่พร้อมอยู่ในยามยากลำบาก And as for me I will choose to replace fear with courage and love and trust in our almighty God และสำหรับผมแล้วผมเลือกที่จะแทนที่ความกลัวด้วยความกล้าและด้วยความรักความไว้วางใจในพระเจ้าที่ยิ่งใหญ่ Let us learn to encounter life not aloneAnd not in our own strength. ให้เราที่จะเรียนรู้ว่าเราไม่จำเป็นที่ต้องเผชิญกับชีวิตด้วยตัวของเราเองและด้วยกำลังของเราเอง But with God's help. แต่ด้วยกำลังที่มาจากพระเจ้า For God's purposes. สำหรับพระประสงค์ของพระองค์ And for God's glory. และเพื่อพระสิริของพระองค์ Let's pray. ให้เราอธิษฐานร่วมกันครับ Our heavenly Father, we thank you for your word. ขอบคุณพระเจ้าสำหรับพระคำของพระองค์ We thank you for your word that tells us who you are ขอบคุณพระองค์ที่พระองค์พระคำของพระองค์สอนเราว่าพระเจ้าคือใคร And what you want from our life และสิ่งที่พระองค์ปรารถนาในชีวิตของเรา Help us Lord to seek you as our great place of refuge ขอบพระองค์ที่ทรงช่วยเราแสวงหาพระเจ้าที่เป็นที่ลี้ภัยให้กับเรา Help us to seek you for our strengthขอพระองค์ที่จะทรงช่วยเราแสวงหาพระองค์ที่จะเป็นกำลังให้กับเรา Help us to turn to you and to call on you in our times of trouble ขอพระองค์ทรงช่วยเราที่จะเข้าใกล้พระองค์แสวงหาพระองค์ในยามที่เราพบเจอกับความทุกข์ยาก And help us to replace the fear in our hearts with boldness and courage and love and trust in your almighty and loving hand.ขอพระองค์ทรงช่วยเราที่จะแสวงหาพระองค์และแทนที่ความกลัวด้วยความไว้วางใจและด้วยกำลังความรักที่มาจากพระองค์ We pray these things in Jesus' name เราอธิษฐานทูลขอสิ่งเหล่านี้ในพระนามพระเยซูคริสต์เจ้า Amen Amen